아부지, 나 안 올 거야. 용수정이 눈물 한 방울 안 흘린다고 독하다고 욕하지 마. 나중에, 나중에 아버지 억울함 다 풀고 그때 실컷 울게. 그때까지 아버지 잘 자. 아줌마, 건강하세요. 용수정. 고생했어. 아줌마 모시고 들어가. 집에 데려다줄게. 아니야, 괜찮아. 관장님도 고생 많으셨어요. 그거 주세요. 내가 같이 간대도. 줘. 조심해서 가세요. 엄마, 잠깐만. 같이 가자, 어? 이런 날 혼자 버리기 싫어. 여의주. 나 이제 너 안 봐. 안 볼 거야. 힘을 더 키울 거야. 강해질 거야. 이대로 할 수 있는 게 아무것도 없어. 널 어쩌려고. 경찰서에서 봐서 알잖아. 내 말 백마디보다 네 명함 한 장이 더 힘 세더라. 세상은 그런 거야. 더 높이 올라가, 여의주. 그래야 네가 사랑하는 사람 지킬 수 있어. 난 그걸 너무 늦게 알았지만. 이제 한번 해보려고 내가 어디까지 갈 수 있는지 지켜봐주라.